มีพี่น้องสองคนนะครับ ซ่อยกันมาแก้ฝุ่นนะครับพี่น้อง ต่างคนต่างเฮ็ดหน้าที่กันไป ผู้ตักฝุ่นก็ตักไป ผู้โยนก็โยน ดูครับ พี่น้องสองคนนี้ดูนะครับ ดูทำมาหากินนะครับ รับจ้างเอาเบิดนะครับ ขุดไม้ไง่ค้อน ทุกอย่างนะครับ ว่าแต่เป็นเงินนะครับพี่น้อง อยู่กองถ่ายได้เลย ทำงาน นะฮะ กอง วันนี้ก็คือกันนะครับ มาแก้ฝุ่นสะฝุ่นว่าซั่นนะครับ แบ่งหน้าที่กันเฮ็ดกันทำนะครับ คุยกันไปแหละนะครับ ในเรื่องการทำมาหากินแบบบ้านๆ วิถีชีวิตบ้านๆ เฮานะครับผม ตามฤดูกาลนะครับ ยามนี้ก็เห็ดออกก็คุยกันละ โคกใดเห็ด หม่องใดหมาน มันออกหม่องใด ว่าซั่นว่า นะฮะ ยามเห็ดก็ไปเก็บเห็ด ยามแหย่ไข่มดแดงก็ไปหาแหย่ไข่มดแดงนะครับ ได้พอกินพออยากนะครับ เหลือกินเหลือใช้ก็ได้ขาย ได้เงินมาสู่ครอบสู่ครัวนะครับ มื้อนี้ก็มาแก้ฝุ่นให้ผู้ข้านี่แหละนะครับ หาปูหาปลาไปนำนะครับพี่น้องนะครับ คุยกันไปตามประสาชีวิตอ้ายน้องนะครับผม นี่แหละครับ วิถีชีวิตบ้านๆ เฮานะครับผม ครับ หาอยากหากินไปตามอัตภาพนะครับพี่น้อง นะ ดูครับพี่น้องคู่นี้ ดูนะครับ ดูทำมาหากินอยู่นะครับ เอาเบิดสู่อย่าง ว่าแต่จ้าง ว่าแต่เป็นเงินนะครับผม นะฮะ เฮ็ดจั่งใดล่ะเนาะพี่น้องเนาะนะครับ ตามวิถีชีวิตบ้านๆ เฮา แก้ฝุ่นครับผม ยังไฮ่หนึ่งนี่แหละครับผม บ่ทันได้ใส่ฝุ่นปีนี้นะครับ ก็เลยเดี๋ยวเราได้จ้างเพิ่นมาแก้ฝุ่นนะครับ กินง่ายอยู่ง่ายอยู่ดอก พี่น้องสองคนนี่ก็ได้ แก้ฝุ่นครับ เอารถอีแต๊กแก้นะครับ เอาเต็มรถเต็มล้อนะครับผม ผู้โยนก็โยนไป ผู้ตักก็ตักไปนะครับผม บรรยากาศวิถีชีวิตบ้านๆ รับจ้างนะครับ หาอยู่หากินตามอัตภาพนะครับ ฝากพี่น้องกดติดตาม กดซับสไครบ์ กดไลค์ กดกระดิ่ง กดแชร์ผมแหน่เด้อนะครับ หมวดวุฒิหรือคนไทโคกนะครับ พาพี่น้องมาแก้ฝุ่นมื้อนี้นะครับ บรรยากาศแก้ฝุ่นอยู่ทุ่งอยู่นานะครับ ตักฝุ่น นี่แหละเขาว่าเตะฝุ่นสะฝุ่นพะนะ นะครับ ใกล้สิเต็มแล้วล่ะบาดนี้ ออกมาได้บาดนี้นะครับ รถอีแต๊กนะครับ ทำหน้าที่ครับ ก็ขับไปนะ นี่นะครับ เต็มแล้ว ขึ้นรถเด้อ เห็นบ่ ส่วนขึ้นรถ นี่แหละครับ รถอีแต๊กเฮานะครับ อ้ายน้องก็ได้เนาะ นะครับ ทำหน้าที่กันไปนะครับผม พุ้นละ ทางหัวเถียงพุ้นละนะครับ ไฮ่นาไฮ่หนึ่ง ยังบ่ทันได้ใส่ฝุ่นนะครับ ใส่เว้นมื้อเว้นปีนะครับ ยามขี้นาย ยามขี้โปมไปนำ ใส่ห้างขี้โปมไปนำเด้ ได้พอได้ป่นได้แจ่วเนาะพี่น้องเนาะ นะครับผม นี่นะครับ บรรยากาศไฮ่นาเฮานะครับผม แก้ฝุ่นใส่ไฮ่นานะครับ ยังอยู่ไฮ่เดียวนี่แหละนะครับ บ่ทันได้เฮ็ดอิหยังนำหมู่นะครับ เพราะว่าช่วงนี้ ช่วงฤดูกาลฝนถิ่มช่วงอยู่นะครับผม เลยจั่งซี้ล่ะนะครับ เลยใส่ละลาหมู่นะครับ บ่เนียง บ่นิ่ง บ่เกี่ยงกันดอก พี่น้องสองคนก็ได้นะครับ บ่ว่ากูเฮ็ดหน่อยเฮ็ดหลายนะครับ รู้จักหน้าที่เจ้าของอยู่นะครับผม หาแนวอยากแนวกินไปนำนะครับ เฮ็ดเวียกไปนำ แนวอยากแนวกินไปนำนะครับ อย่าเฮ็ดกองใหญ่หลายล่ะ เฮ็ดกองที่น้อยๆ แต่ว่าเฮ็ดชิ้นหนาๆ แหน่จักหน่อย ว่าซั่นเพิ่นว่า นะครับผม เอาตามใจโลด ตามสั่งโลด ว่าไปนะครับ พาพี่น้องมาแก้ฝุ่นครับผม มื้อนี้นะครับ บรรยากาศแก้ฝุ่นนะครับผม สำหรับคลิปนี้พี่น้องครับ มีส่ำนี้ละนะครับผม พาพี่น้องมาสะฝุ่นแก้ฝุ่นนะครับผม ขอบคุณครับ สวัสดีครับ